พี่น้อง ซุมเจ้าฮู้จักอีแม่ทองแปน พันบุปผาบ่ หมอลำทองแปน หมอลำทองแปน 80 กว่าปีแล้วดิ แต่สมองนี่ โอ้ย เรียนไหลดีอยู่ ลำโจทย์แก้แปดถาม ลำโบราณ ลำเตย ลำก่อน อุ้ย ลาวได้เบิดพี่น้องเอ๋ย บัดนี้เสียงดีพร้อม บัดยามร้องนี่เสียงดีดีเด้อ บ่แม่นธรรมดาของข้อย ตลกโปกฮา ลูกเล่นลูกฮาก็พอสมหวนสมควร สมอง 80 ปีนี่สุดยอดเลย 80 กว่าปีพี่น้องเอ๋ย เป็นที่ชื่นชมของแฟนคลับ เอฟซี หลายผู้หลายคน แต่มีคนรักก็ต้องมีคนเกลียดแน่ เป็นธรรมดาพี่น้องเอ๋ย พอแต่ลาวลงคลิปไป ก็มีบางคนมาว่าให้ลาวพี่น้อง อันนี้ลูกหาวาสิทธิ์ลาวแคปมาให้เบิ่ง มีคนมาว่าลาวจังซี่ล่ะ ลิงกะลำเป็นกูละงึดหลาย ฮ่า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  ลิงเฒ่า ฮ่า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  ว่าซั่น ช่างมาหาว่าลาว แม่นผู้เดียวกันบ่นี่พี่น้องมาว่าลาวน่ะ ลูกหาวาสิทธิ์ แอดมินบ้านหมอลำทองแปง พันบุปผา บ้านหมอลำทองแปง ก็เลยมาเขียน อันโพสต์ว่าจังซี่ล่ะ ขอบคุณที่แวะมาชมค่ะ ฝึกอยู่นานเลยกว่าจะเป็นลิงที่รำสวยและรำได้แบบนี้ ดีใจที่สร้างรอยยิ้มและเสียงหัวเราะให้คุณได้นะคะ ว่าซั่นว่านั่นน่ะ ช่างไปว่าเขาเจ้าความนั่นความนี่เนาะ เจ้าของลำได้คือเขาบ่ เจ้าของฟ้อนได้คือเขาบ่ ช่างเป็นแท้ มันเป็นอาชีพลาวเด้ ที่สำคัญลาวหาเงินได้เป็นกอบเป็นกำเด้อ มั่ง 5-6 ปีขึ้นหลังนี่ อุ้ย หมอลำทองแปนดังเป็นตาหน่าย ใส่สร้อยนี่เส้นบักใหญ่ทั้งสายแขนเส้นบักใหญ่ ต่อผู้ใดสิรวยส่ำลาว หมอลำก่อนผู้เฒ่าน่ะพี่น้องเอ๋ย หมอลำก่อนผู้เฒ่าหาคนจ้างอันงานหลายๆ คือลาวนี่ อุ้ย สิมีส่ำลาวบ่ 5-6 ปีขึ้นหลังนี่งานลาวแตกโคบๆ เด้อ ลูกหาวาสิทธิ์ไปเรียนลำนำลาว ผู้ใดสิอันเป็นลูกศิษย์อีแม่ทองแปนน่ะ งานเข้าแตกโคบๆ พี่น้องเอ๋ย เนื่องจากว่าเป็นที่นิยมในสมัยนั้น แม้นปัจจุบันนี้ก็มีงานเข้าพอสมหวนสมควร หมอลำ 80 กว่าปีมีงานลำน่ะ ซุมเจ้าเห็นผู้ใดแน่ ซุมเจ้าเห็นผู้ใดแน่ที่มีงานหลายๆ คือลาวเนี่ยนะพี่น้องเอ๋ย อ่อนซ้อนโลดเปียง มาหาว่าผู้เฒ่าคือลิง มาหาว่าผู้เฒ่าลิงเฒ่าลิงลำได้ เอ้ย เจ้าของเฮ็ดได้คือเขาบ่ ดีต่อลาวซอยสืบฮอยตาว่าฮอยปู่ อนุรักษ์รักษามูลมังมรดกอีสานบ่ให้เสื่อมตายมาได้สูญนั่นน่ะ ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมมาบ่ให้เก่า ฮีตแต่กก คองแต่เก่า ฮีตผู้เฒ่าเฮานั่นรักษา รักษาหมอลำไว้ รักษาลำก่อนไว้ คันผู้เฒ่าบ่ลำนับมื้อสิจิบสิเสี่ยงเด้ เอาสมองส่วนใดคิดมาหาว่าผู้เฒ่าคือลิง แล้วก็มีคนว่าความนั่นความนี่ลาวเรื่อยดอกพี่น้องเอ๋ย ลางเทื่อผู้เฒ่าก็สูน ผู้เฒ่าก็อัดคลิปโต้ตอบคือกัน อันนี้ลูกหาวาสิทธิ์ คือสิแม่นลูกศิษย์ฟาดกลับคืน จะไปหาว่าความนั่นความนี่พี่น้องเอ๋ย นิสัยบ่ได้ นั่นละ ก็เลยมาเว้าเรื่องหมอลำทองแปน พันบุปผา หมอลำผู้มีอายุมากถึง 80 กว่าปี แต่ยังรำได้มีงานเข้า ชื่นชมนะพี่น้อง ชื่นชม คันแม่นตำแหน่งศิลปินนั่นศิลปินนี่ก็เป็นตาให้ลาวอยู่พี่น้องเอ๋ย คำว่าศิลปินมันต้องมีงานนะ มันต้องมีงานรำ งานอะไร งานแสดงนะ เหมาะสมที่จะได้เป็นศิลปินแห่งนั่นแห่งนี่ก็ว่ากันไปโลดพี่น้องเอ๋ย โอ้ย คันแม่นข้อยเป็นเจ้านายชั้นสูง ข้อยสิแจกแม่นปีละ 10 ใบพุ้น หมอลำเฮามีแต่คุณภาพพี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ